我们这个中英跨国家庭生活在英国，最近孩子们学校放假，天气阴雨绵绵的。晚上我炖了2锅不同的牛肉来暖暖胃。You want some bacon sandwiches with freshly baked bread for lunch? Nice, yeah. Thank you. It's alright. 哇，这面包做的非常棒。Ready for some crispy bacon sandwich? Yeah. Are you guys hungry? Yeah. Of course we are. Oh my god, it's too crispy. No, this is perfect. Extra crispy. Oh, it's all falling out. 怎么样？很好吃。你喜欢吗？喜欢。我要去游泳咯，你们2个要乖乖的好吗？ Can you tell the mowing to stop? No. 马上就结束了啊！到了，都还没有开始游泳，就已经开始期待了。比上次好像快了2分钟。今天的游泳有点小进步，现在去逛个超市庆祝一下。这个粉色的花挺好看。很久没有吃石榴了，买几个尝尝。其实今天来超市是想买上次买过的好吃的南瓜，但是南瓜在英国就是季节性的，大多数人买回去都是装饰用，过季后就很少了。终于看到一盒像样的梅花肉，上次买的太柴了。孩子们爱吃鸡肉，再买1整只鸡。草莓看着也不错，闻着还有香味。再来一盒葡萄，我看到有棉花糖味的葡萄，可惜他们都不爱吃，觉得太甜了。再拿2盒蓝莓回家。We were on there, saw your car, and I just raced around, and I beat you. Nice, nice. I'm still out of breath though. I'm not. Now Daddy finally can. Oh yeah. I beat her. Well done. I beat her. Well done. How's your swim? Good. Why didn't you run? I don't want to. I did my exercise at 6 a.m. this morning. Yeah. 今天晚上做牛肋条，先把它焯一下水。牛肋条焯水之后切小块，分出一半来做清炖牛肋条。我不确定他们会不会爱吃，所以剩下一半做孩子们和老公爱吃的番茄炖牛肉。做番茄炖牛肉，我喜欢用番茄罐头，味道特别浓郁。清炖牛肉只加了水，等会儿再加萝卜，牛肉再炖。现在去看看孩子们。Can you get the top? That this is black and stretchy, so it can keep me warm. OK 我老公其实是个鼓手，他会打架子鼓。他看孩子们在学钢琴，他觉得很有意思，他就每天抽个10分钟自学。我游完泳后皮肤会比较干，洗完澡我就敷个面膜。我已经记不清上次吃白萝卜是什么时候了，还蛮期待的。牛肋条快炖好了，现在把白萝卜加进去，再加点盐。继续高压锅炖5分钟，牛肉的状态已经非常嫩了。再来炒个茼蒿蔬菜，这里1大盘蔬菜，最后炒出来就这1小碗。再来炒个豆芽，牛肋条也炖好了。打开番茄炖牛肉的盖子，我就立马感觉做少了，他们肯定会更喜欢吃这一锅。开饭开饭 ，Kids， 吃饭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 。哦，好喝。威廉不爱吃豆芽，但是今天还是勇敢尝试了一下。
还是番茄牛肉好吃吗？很好吃。哪一个比较好吃？这个东西妈妈小时候也不喜欢，长大了就喜欢了。小时候很多小孩都不喜欢蔬菜，然后长大爱蔬菜。对。